ও মাই গো মাই, ই কি জাত বেদনা রে, ও আখতা ধরি কিতা অইলো বুঝলাম না। ও ডাক্তার সাব, ই ডাক্তার সাবে বুঝবা নি? ডাক্তার সাব, আমারে দেখো রে বা। কিতা বেমার, কিতা সমস্যা, খুলিয়া কও। বুকেদি কিতা লামি যার রে বা, তাই কি জাত লাম্বা লাইন বার করে রে বা। ই গলা বা আরাই দিল দেখি। ও বা, তুমার লাইন আছে আগে ঠিক করো রে বা। ও, ভুল অইছে। আচ্ছা, লাগাইরাম। রুগী অতা দেখা লাগে নি বা? আমি মনে করি আর বাঁচতাম না রে বা। দেখি বড় করি আ করো। আ করা এখান যে মুটা, ইনে আবার বেমার অইবো কিলা? দেখো চাই। কুনু রোগ তো ধরা পড়ছে না। আচ্ছা, কিতা বেমার তুমি কও? কাইলকে রাইত ডাক্তার সাব আমার পানির তিরাসে ধরছে। আমি এক কলস পানি খাইছি। এখন সকালে উঠিয়া দেখিয়ার নিচেদি আমার কানা অইয়া সারা পানি আমার বাইয়া যারগি। ইন্না লিল্লাহ, ইতো একটা জটিল বেমার বা। আচ্ছা, আপাতত একটা তুমারে সলিউশন দিরাম, ORS আতো লও, যেবায় লিক অইছে, ওবায় থাকি গুতির লগে বান্ধিয়া ভালা পেয়ে রাখি দিও। ইতা চিন্তা করিও না মিয়া, আর কুনু সময় তুমার পানি ফুটাইন বার অইতো না। কমলে জানাইও, আর পাগলে গুলিয়া যাও ফার্মেসি থাকি, সকাল যাও। ডাক্তার ভালা আছে, ভিজিট নেউক গিয়া, সমস্যা নাই। ও মকসাইন যে স্যারে দিয়াও গিয়া। আচ্ছা, আচ্ছা, যাইয়ার। ও ভাই, এরে ও চাইন, কুনু খবর নাই, 4-5 দিন ধরি কিতা নিখোঁজ খুঁজ অই গেলা না কিতা? না বা, 5 দিন থাকি ইলা ঘুম বাড়া বাড়ছে, দিন কুনবা গেছে, রাইত কুনবা গেছে, আমি কইতে পারি না, ইলা ঘুম বাড়া বাড়ছে আমার, আমি কইতেও পারি না। দূর মিয়া, ইতা ঘুম কিছু মানষরে বাটিয়া দেও না কেনে? ওরে ভাই, যাইয়ার ঘুম অসাইন দেওয়া। কুন জাগা যাইরায় বা? শিল্পী এগে যে গান গাইছিল, না বেটা এগে যে গান গাইছিল, ঘুম নাই রে, আমার ঘুম নাই রে, ও তারে কিছু ঘুম দিয়া আমি আইডাম। ও রমিয়া, ই বেটা তার গান গাইছে, ঘুম নাই রে, ঘুম নাই রে। তুমি লাগাইছো গিয়া বেটারে ঘুম দিলতায়, ঘুম দিলতায়। যাও মিয়া, ঘরো যাও মিয়া, ঘরো যাও, ভাবিরে গিয়া ঘুম দিও। আর না পারলে ও লাগা বাড়ির চাচিরে গিয়া দিও। আর না পারলে আইয়া আমারে দিও। যাও মিয়া, এবো যাও।